มา เล่นไป โอ้ย คร้านทำความสะอาด พี่น้องเอ้ย สิได้เฮ็ดใหม่เด้นี่ ข้อยก็มักแต่เฮือนพรมนี่พี่น้อง แต่ว่าหั่น มันอุ่นดี มันสะอาด แต่ที่ไหนได้ล่ะ มันสกปรกตั๊วนี่ คือบ้านหลังเก่าแม่นบ่ ทีแรกก็เป็นพรม บัดนี้รื้อออกเบิด มันมีแมวมีหมาเนาะ สกปรก โอ้ย ไม่ไหว ต้อง สิเอาเป็น สิได้เฮ็ดใหม่ว่าซั่น ลาวบ่เอา ลาวว่า โอ้ย อันใดก็บ่ถืกใจพี่น้องเอ้ย สร้างอยู่เบิดปี ใช้แต่เงินอยู่นี่ มานี่เลย เอา ตัวน้อยๆ เนี่ย เอา ชีวิตบ้านป่าน่ะ เห็นบ่ อยู่กันในป่าแบบนี้เลย เบิ่งเสียงผู้ใดขี้พุ้นน่ะ ขวดถังขวดขวดอยู่พุ้นมั้ง เอาให้แมวน้อยนะจ๊ะ ขึ้นเทิงบ้าน เอาให้แมวน้อยถังขี้ เฉพาะแมวน้อยๆ แมวใหญ่ลงไปข้างล่างเลย บายแม่ดันด้วย อีกหน่อยนึง ดึง ดึง เอา เอา มันบ่ให้ถ่ายเด้พี่น้อง พ่อใหญ่บ่ให้ถ่ายบ้าน ไม่ต้องเอาไปลงโซเชียลนะ เพราะว่าบ่ได้ถ่าย ถ่ายแต่ป่าก็เลยว่าจั่งซี้ บ่ได้ถ่ายบ้านเจ้าดอก ใช่ไหม อ้าว ส่วนตัวเพิ่นคักได้อยู่นี่ เพิ่นบ่ให้ ก็ธรรมดาอยู่แล้วเนาะ เขาก็บ่มัก ลางคนเขาก็บ่มักโซ่มักอิหยังเนาะ ก็บ่แม่นลางคนละ ส่วนมากเลยเด้ สิถ่ายบ้านเขานี่บ่ได้เด้ ก็บ้านเจ้าของนี่ล่ะวะ แต่ว่าพูดถึงว่า มีพี่น้องผู้หนึ่งเนาะ อยู่บ้านหลังเก่านั่น พอเฮาไปบ้านเพิ่นแล้วบัดนี้ เฮาก็บ่ได้ถ่ายถืกบ้านอิหยังดอกพี่น้อง บ่ได้ถืกหลายดอก ลาวก็บอกว่า เจ้าสิเอาไปลงอิหยังนี่ อย่าไปลงของข้อยเด้ อย่าไปลงโซเชียลเด้ ว่าซั่น เออ บ่ได้ลงดอก ขนาดดอกไม้ซื่อๆ ลาวก็บ่ให้ลงแหมพี่น้อง เขาเป็นซั่นบ่ฮะ ส่วนตัวเขาสูงคักเนาะ ก็บ่แม่นดอกว่า ลางคนเขาก็บ่ชอบอีหลีล่ะ ก็คือบ้านเฮา แต่มัน ข้อยก็บ่มักเด้พี่น้อง บ่มักให้ผู้ใดเอาไปลง มันเป็นจั่งใดล่ะ ในตัวบ้านเจ้าของนี่ก็บ่ได้ถ่ายให้เห็นเด้พี่น้อง เบิ่ง เออ เป็นบางห้องบางหยังนี่ได้อยู่ แต่ว่าบริเวณรอบๆ บ้านมันจะเป็น แสดงให้คนเห็น อย่าให้คนเบิ่งว่าซั่นเพิ่นว่าเนาะ เราก็ต้องฟังเพิ่นเนาะพี่น้อง ดึง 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 ข้าวทอดอีกแล้ว